안녕하세요. 러그박스 사각 1.4m USB 블랙 제품을 소개해 드릴게요. 다재다능한 멀티탭 39 콘센트 2구 USB 미니멀 디자인 3500W 케이블 길이 1.4m 충전과 동시에 거치대 기능까지 이지콕 플러그 콘센트의 제거 시 보다 쉽게 플러그를 제거할 수 있으며 납작한 크기로 틈새 사용에 더욱 편리합니다. 캠핑장, 밤낚시, 집에서, 차박, 공사장 다양하게 사용할 수 있습니다. 최장 5년 무상 AS 지원 오랫동안 안전하게 사용 가능합니다. 검색창에서 러그박스를 검색하세요.